안녕하세요. 오랜만에 모버실 들고 온 뚜부입니다. 전 영상은 모버실 아니고 일반 버실이었으니까 오랜만 맞죠? 오늘은 처음으로 큐카님 영상 들고 왔어요. 어떤가요? 그리고 나중에는 폰트도 한번 다른 폰트를 써볼 생각인데 어떠신가요? 잘 어울릴 것 같나요? 장난이고 여러분들이 싫으시면 그냥 이걸로 계속 편집할 거예요. 오늘 모버실도 재미있게 봐주세요. 실시간 키려고 조명이랑 거치대 설치하고 책상 닦다가 보니까 못 읽었다. 미안. 실시간 끄고 나면 톡 확인하고 답장 보낼게. 늦어서 미안. 또잉아, 그래도 네 연락 확인하고 답장하기 위해서 실시간을 끌 수는 없잖아. 그러니까 조금만 기다려달라고. 그리고 너랑 나랑 연락하는 건 너랑 나만 하는 얘기잖아. 다른 구독자분들과도 소통하려면 이제 그 얘기 말고 다른 얘기로 주제 넘기자. 지금 댓글 안 다시고 눈팅 중이신 시청자분들 몇 분 계시는데 그분들은 엄청 난감하고 불편하실 거야. 야, 김또잉, 여기 실시간에 너만 있는 것도 아닌데 이쯤 됐으면 그만하지. 나도 참는데 한계가 있고 다른 분들도 참으시는데 한계가 있으셔. 너만 사람이야? 네 의견만 중요해? 내가 네 연락 일부러 씹고 실시간 킨 것도 아니잖아. 그리고 나는 네 연락 때문에 하루 종일 핸드폰만 붙잡고 살아? 밥 먹을 때도 핸드폰 보면서 먹고? 넌 아직도 네 의견이 다 옳고 내 의견이 틀린 것 같지? 내가 그냥 너 같은 거랑 왜 변모하고 연락망까지 교환했는지 모르겠다. 반막이세요. 연락망도 차단할게요. 반모방은 제 채널 영상을 봐주시고 저를 구독해주시는 분들이 더 늘어나면 그때 구독자 몇 명 기념 다 받는 반모방 이런 식으로 올리려고요. 죄송합니다. 그건 조금 어려울 것 같아요. 싫은데요? 반모방 여는 건 제 마음이에요. 제가 편집해서 제가 제 채널에 올리는 제 영상이라고요. 그러니까 팬누님이 재촉하실 그런 이유와 권리 따위는 존재하지 않아요. 그냥 열어주세요 하고 의견을 낸 게 아니라 강압적으로 좀 열어라 이런 식으로 말하셔서 더 열기 싫은데 원래 하라면 더 하기 싫고 하지 말라면 더 하고 싶은 법이잖아요. 그리고 전 반모방 열어도 팬노님은 안 받아요. 아니 그냥 신청도 못하게 차단할게요. 안녕히 가시고 다른 분들한테도 이딴 짓 하면 가만 안 둬요. 네, 간장님. 제가 투모로우 바이 투게더 잔잔한 분위기 노래 이런 거 모아가지고 1시간 정도 되는 음악 파일을 만들었는데 이어폰 꽂고 그 음악 틀어서 그거 계속 들으면서 페이지 행복도 하고 웹툰도 보고 카땡오톡도 확인하고 하다 보니까 밤을 새버렸지 뭐예요. 태어나서 4번째로 밤 새봤습니다. 전에는 잠이 많아서 고민이라 했었는데 방학이 되니까 저도 어쩔 수 없이 잠이 없어졌어요. 나는 낮잠이 없어지길 바란 건데 그래도 꽤 재밌고 새로웠어요. 근데 여러분들은 하지 마세요. 몰폰 엄마한테 걸리면 등짝 스매싱 맞고 핸드폰 압수잖아요. 입덕 안 했어요. 주변에서는 입덕 부정기라고들 하던데 전 입덕 부정기가 아니라 입덕 위기인 거예요. 그냥 사진도 잘생기고 귀여워서 저장하는 거고 노래도 그냥 잘 부르니까 저장하는 거고 제가 얘기하는 것도 그냥 요즘에 이분들 입덕 위기 때문에 하는 거예요. 절대 입덕 부정기 아님. 근데 정말 잘생기긴 하셨어요. 연주님은 되게 말투도 웅냥냥하신데 얼굴도 웅냥냥하게 생기셨고 수빈님은 눈은 늑대 같으시고 코랑 입은 완전 빼박 토끼 너무 귀엽게 생기셨어요. 범규님은 진짜 제 이상형같이 생기셨어요. 눈 크고 하얗고 작고 코 높고 딱 미남의 표본이시고 태연님은 눈이랑 입이 진짜 크셔요.
그리고 투바투의 유일한 이성. 휴닝님은 하이틴스럽게 생기셨어요. 미국이랑 한국 혼혈이시래요. 아니거든요. 정말 어이가 없어서. 그냥 요즘에 이분들 입덕이기다 하고 말하는 거잖아요. 정말 내 마음을 알아주는 사람은 단 한 명도 없어. 좋은 노래들이 정말 많은데 그 중에서 꼽자면 저는 위시리스트, 고스팅 20cm, 커버곡으로는 In My Blood랑 땡큐 넥스트 추천드려요. 그리고 어느 날 머리에서 뿔이 자랐다, 부하 4분의 3승강장에서 너를 기다려, 세계가 불타버린 이 밤 우린, 5시 53분에 하늘에서 발견한 너와 나는 각 앨범 타이틀인데 정말 좋아요. 진짜 타이틀인 이유가 있어요. 밤새서 그런가? 졸리네. 전 이만 잘게요. 안녕. 흐암.